타분하게 하면 돼요. 흥분하면 호흡이 많이 들어가요. 잘하고 있어. 잘했어. 그렇지. 흥분하면 호흡이 많아 너무 멀리 가버린 사람 눈물빛 주르르 내리면 내게로 생겼던 한 사람 힘 조금 줘도 돼. 세상 아픔들을 대신 맞아주고 나를 지켜주던 한 사람 그렇지. 미안해요. 그렇지. 미안해요. 그렇지. 사랑해요. 사랑해요. 그렇지. 잘했어. 아주 잘했어. 마음이 너무 편안해 보입니다. LG HELLO VISION